ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางเนาะ สำหรับหวยฮานอยเนาะพี่น้องเนาะ ของวันที่ 20 เนาะพี่น้องเนาะ สำหรับมื้อวันที่ 19 เนาะ ก็ถือว่าให้เด่น ก็ถือว่าหลุดเนาะพี่น้องเนาะ ก็ไปตามกันต่อเลยเนาะพี่น้องเนาะ สำหรับวันที่ 20 เนาะ บ่าวภูมิบ่ได้เอากระดาษแผ่นนั้นมาเนาะพี่น้อง เลยบ่ฮู้เนาะ ตามกันต่อเลยพี่น้อง สำหรับหวยฮานอยเนาะพี่น้องเนาะ ก็สามน้อยคือเก่าเด้อครับเด้อ สำหรับแนวทางของหวยฮานอยเนาะพี่น้อง งวดวันที่ 20 เนาะพี่น้องเนาะ 20 พฤษภา 68 ก็มาเบิ่งนำกันเลยเนาะพี่น้อง บ่าวภูมิสิให้เด่นตัวใดเนาะพี่น้องเนาะ ก็มาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ เด่นสามตัวมาหนึ่งตัวเนาะพี่น้อง บ่าวภูมิมั่นใจว่าตัวเด่นนี่ก็บ่เคยหลุดเนาะพี่น้องเนาะ สำหรับสูตรนี้เนาะ สำหรับเด่นเนาะพี่น้องเนาะ ก็ให้เด่นไปที่ 8 9 0 พี่น้อง สำหรับตัวเด่นเนาะ ให้เด่น 8 9 0 สำหรับชุดเด่นเนาะพี่น้องเนาะ สำหรับเด่น บ่าวภูมิก็ให้เด่น ก็เอามาจับคู่นำกันเลยพี่น้อง จับคู่เนาะพี่น้องเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ มีเข้าแล้วก็มีหลุดเนาะพี่น้อง 81 82 83 91 92 93 01 02 03 พี่น้องเนาะ สำหรับแนวทางหวยฮานอยเฮาเนาะ ก็สำหรับเด่นบ่าวภูมิมักที่ 9 เนาะ มัก 9 กับ 8 เนาะพี่น้องเนาะ 0 ก็คือตัวรองนะครับเด้อนี่ ไผมักก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อครับเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel นี่เด้อครับเด้อ สำหรับคลิปนี้ก็สบายดีครับ